คำเตือน คลิปวิดีโอนี้เหมาะสำหรับคนที่กินข้าวมีแซ่บ เห็นแนวกินแล้วน้ำลายมีแตกนะพี่น้องนะ มาเด้อ มาเด้อพี่น้อง มาเด้อ มาเด้อ ยำปูม้า แซ่บๆ จวดๆ เว้าหลายยายห้างพี่น้องเอ้ย มาถืน สบายดีพี่น้องป้องปาย อ้ายชายหญิงกล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทยบ้านเฮาเนาะพี่น้องเนาะ มามาพี่น้องมา ยำปูม้า ยำปูม้าปูทะเล กับข้าวพี่น้อง ฮ้อนๆ นี่ ข้าวใหม่หอมๆ จ้ำก่อนเนาะ อันดับแรกเฮาต้องจ้ำน้ำ มีได้สดเด้อพี่น้อง นี่ เฮ็ดเองกินเองแซ่บเองนะพี่น้อง ยำปูม้านะฮะ มาเด้อพี่น้องเด้อ มันเยอะ เต็มเต็ม จ้ำบึ้ม ยำปูม้าอร่อยอร่อย เฮ็ดเองแซ่บเองนะพี่น้อง พี่น้อง มาเด้อ มา จูบคือจูบหัวปลาทู คักพี่น้อง เบิดเย็ด จ้ำ แซ่บพี่น้องเอ้ย เจ้าของเฮ็ดเองเนาะ เฮ็ดเองก็แซ่บเองหรือปะ เอาแหละ ใครมาขายซี้นงัวน้อยก็ขายละบาดนี่ นี่ นี่ พี่น้อง เบิดเย็ด คักนะ อันนี้เป็นมะเขือที่ยังไม่สุกนะ อันนี้เป็นมะเขือที่สุกแล้ว มะเขือเทศนะพี่น้อง จ้ำ เบิดเย็ดนะ ปัตตะโท จ้านะพี่น้อง ตุ้ย โอ้ย สุดยอด เบิดเย็ด บ้า คือคักแท้น้อบาด มาเด้อพี่น้อง มาเด้อ มาเด้อ ผู้ใดยังมีกินข้าวก็มา จ้ำ จ้ำน้ำมา หอม หอม หอมใหญ่นะหนูนะ เบิดเย็ดนะ สุดยอด จ้ำน้ำ หอมมันนี่ เอามันปะ กินได้แล้วออกมัน นี่ แนวมันกินได้ แนวแซ่บ ยิกนี่แหละพี่น้องเอ้ย จ้ำน้ำ มะเขือเทศนะครับ แนวแซ่บเนาะพี่น้อง ผักกินได้พี่น้องนะ เบิดเยอะขนาดเลย มาเด้อพี่น้องเด้อ แซ่บๆ นำกัน เนื้อคำบรรยาย จ้ำ บัก นัวขนาดพี่น้อง นัว มันนัวจังเลย สุดยอดมาก นี่พี่น้องนี่ จ้ำโปะ เบิดเยอะ เดี๋ยวเลือกก่อนไหม ที่เลือกไม่ได้เลือกอย่างใดพี่น้องเอ้ย เลือกจ่งไว้ให้ศรีปัญญา บ้า ขอโทษ เฮาหน่วยตาพอแห้งนะพี่น้องนะ โอ้โห มัน โอ้โห เดี๋ยวเลย แซ่บ แซ่บคักโดนเลย คันได้บลึดเฮาหน่วยตา เหมือนปลาใหญ่ ใหญ่ หายหัว พี่น้อง แซ่บๆ บ้า เมนูนี้คือคักนะ ยังคลิปเดียวบ่พออยู่นี่เนาะพี่น้องเนาะ ต้องไปซื้อมาต่ออีก แม่นบ้านเฮากับปูนาเนาะ แม่นนี่แม่นบ่ มีมันมันเนาะพี่น้อง จ้ำคุย สูตรนี้นะ สูตรน้ำจิ้มนะ เสื้อแปะเนาะ ขาดไม่ได้นะ น้อง จูบไม้จูบมือน้องเอ้ย แซ่บ ชิมก่อน เนาะ อันนี้จ่งไว้ให้ยาย นะ ยายเราหายเด้ ยังกินบ่จักจ่งอยู่ บัดเต้า ว่างานเฮาอีก จ้ำ ยอมๆ แซ่บๆ พี่น้องนะ เมื่อไว้ขาขนาด พอดี สุดยอด นี่เนี่ย นี่จง ไม่ได้แล้ว มันหายแล้ว เอาล่ะพี่น้อง สำหรับคลิปนี้กัน ยาวมาพอสมมาพาควรนะพี่น้องเนาะ ขอบคุณขอบมกขอบเจอพี่น้องผู้คน ที่แวะมาเป็นกำลังเจอเนาะ เอาเป็นว่า คลิปนี้ขออนุญาตจบลงส่ำนี้ ติดตามชมเบิ่งคลิปต่อไปเด้อพี่น้องเด้อ ขอบคุณครับผม บ๊ายบาย